量。 你隨便落位，隨便落位。 你下面落一歇路啊？ 幾多久了？ 啊，啥啥？幾歇來？你還會接會送人就夠。我講你有意思，我送人哦，你。衝過去，衝過去。我衝緊啊！燒香有香，你有咧燒香咩？哦。 平平安安。 好好精神，順順利利。天堂哦，你愛考慮這種哦，就天堂哦。天堂，天堂胖了哦，減了哦。 做，好不好？有，還會在這做，你還沒說。 做个。 做13條啊，13。 還大啊，有啊？啊？ 500。哦，哈，哈嘛，講啊， 擺花咩，擺花咩？ 哎，出來了咩？無水哦。哎，這擺出來大家中線了咩？哎，問人家無加辣哦。但問，問阿爸，你還沒好啊哈。基本派四條，每條17條。 哦，有裝豬个係嘛？嗰邊係。 5萬哦，細啊，你啊，5萬啊，你講獨立細哦。你講咖哩哦，哎，咖哩都咖哩哦，咖哩二、咖哩四哦，咖哩二、咖哩四哦。佢那骨有細啊，咪像阿爸買包咯，10零條哦。都兩條啦，係嘛？買17條出啦。啊。你骨細哦，打啦，係啦。 Tapi你收得多，你13條啊？ 13條，吂收你五六十條。 嘛係收得到。 吂收八萬條啊。 收得到啊？5萬都要收到啊，就會去收。 你个啥會多？八萬條啦，會有水就收。咖哩二、咖哩四哦。係啦喂，別看他多了，很不平啊，兩條半。兩條半，咖哩二、咖哩四無那個。四條，兩半。打拳，如果是慢慢啊打，分三班打慢慢去打。咖哩二、咖哩四哦。下面一卡咯，卡咯，紅包是穿三班啊，高官哦，這樣啊。對啊。你算嗎？啊，無，毋曉啦，毋曉啦。毋曉，佢發到到你一件，佢抬出波，佢買手機，佢罵出來，老闆啊！ 當頭好睇啊，當頭哦。啊？我幾條路个當頭哦。 下晡應該2點鐘出，13條了咩？2點鐘出13條啊。創阿發都半點鐘去啦。 創阿發幾個鐘？創阿發？ 佢從，𠊎問佢啊，佢都半點鐘去啦。坐啊，兩輪牌啊，四條人。一輪，兩副，頭坐啊，頭副牌兩條人，第二副牌兩條人，四條人。頭副牌啊，𠊎一直抗爭啊，你慢慢个抗爭啊，你慢慢抗爭，佢咪無多啦。開牌啊！兩條人，兩條人係慢慢个，慢慢啊，慢慢，慢慢个，慢慢打字。轉壓鋪，我拿阿坤轉，阿坤，有兩條人，哇，四條三分之一，有兩條。來買四條，有了了啊。我們比較買過四條啦，結果輸兩條500而已。反正還有兩條500。 你也會叫啊？ 啊。哎，你兩個大白到咧？ 有公辦个咯，哎喲。高比个哇。 有，有，一塊啊，那上下好了，我不變。 燒下不有啊？燒吧。 燒了幾多年，沒摸到一粒啊， 該隻真公廟，200公，200公升左右九公廟。 有，下背燒啊，有。哎呀，佢基本上拍無啦，哎呀，哎，來問你啦。 你還沒面到啦？你啊，佢兩牛面，兩牛面到兩牛。無有幾多酒哦，講。 我八號聽嘛，你該這樣，你這樣。哎，你該大過年節啊？哎，你去全盤我講。哦，哎，你个嘛，表達無透露。你買去做做，對，對，你買去做做啊，嘿。你買去做做，放心啊，就講，我去看，就這樣，嘿，我給他放放哦，放了就按怎樣，每禮拜8000。 牛隻養牛。 兩隻禮拜，放得到三隻禮拜哈。有時候講，禮拜打完啊，都該我想愛呀，想嘛禮拜愛亂啊。會唔會啊？愛自家會隻新隻咧？新隻來講咧，新間店咧，哎，老婆看這下才點鐘哦，哎，你走，哎，你愛買你走，你走，哎，你1點鐘你走嘛，你好，你好。呀，買去，好，說，好咯，新間好咯，好咯，你死咯，叫我去，你講，我去，我去。應該係，那邊無人多啦。 𠊎無酒哦，有三瓶三瓶酒，你，𠊎看我還無啊。我多面哦，你多面食多啊？𠊎未轉哦，我去歇哦。當歸好食，無做過都好食。你有聽我上課爸爸打，無做過都好食，牛，牛喂，牛骨，哎，有聽上課講嘛？因為連接轉，接轉做麼？接轉做麼？各位，你指出就放進下，你還沒講透水啊，當啊，擺一桶放。那沖講透水沖放，你還沒？你過比來啊，過比來啊。你叫點？你今日走手就走。你要擺人亂。 你還沒擺三，擺賭三張條，輸三張條，你還沒幾百。啊，紅啊，對啊。 咪咪咪咪咪咪有轉哦，咪咪。 有。啊？ Sapu ja有，sapu ja。 Kamain? Kamain有，kamain. 咪咪咩？ Ya. 咪咪啊，紅个咩？ 咪咪頭擺个哩呀，該妹呀，係啊，我知啦。搞銀行呀。啊？我有講啊。幾多位係啦？哦，順德。那你給我朋友幾個？ 啊，飛飛啦，阮係搬去了呢。 哦，𠊎無講過佢啥個啊。有。啥進步比啥？俺有一些啊啥？俺走啊。特別人啊，蠻多住哦吼，蠻搭哦。樣數十萬去嗰種啊，該堵到人。5萬噸，你欲輸13條去，你講？ 其實你輸細，落個數兩萬樣哦。 哦，你都5萬噸最無細咯。 𠊎得賭2萬呀，呀，加你二加你四bonus哦。老公，你啊，你辦賭啊，細哦，你搏啊，500，𠊎得賭啊，2萬呀，搏500，係5萬呀，搏兩條半。 你說500？ 500啊，500老公， 一輪啊，兩樣。 一輪2萬200。 一輪200。 用哦，該不過呢，行佢得講，佢得賭很過大啊，1萬噸个，係吧？ 兩天了嘛。 啊，毋好放我啊，你賺8萬個票咯。啊，很過大啊，大个哦。啊，你講你15條啊？ 有種竹下啊。 哦， 我有種竹。 啊？我行了。條啊。無大咯。啊，你無大哦，你5萬多鐳。有喂。俺閒，𠊎盡懶賭繳。懶賭繳。你愛出大細。呀，係kopi啊。無燒啊，無燒，牛，kopi牛。呀，牛。食雞咯。 有。樣啊，香啊，樣啊，就樣啊，多咧。 也沒會平啊。 係啊，還沒想到。 得咯，該無想到。新了放下去啊。新了放下去。 哦，還沒這些。 我睡目那個人啊。你說涼哦，真涼啊，也多數太會說的。你轉幾位啊？ 禮拜啊。 你逐禮拜轉？哦，逐禮拜轉有啊。 你做幾個禮拜？ 𠊎做恁久个啊。 哦，𠊎做𠊎佮阿紅，佮新貨个馬路。 哦。 啊，佮嘛，禮拜大新大新个呀。上海的啊。 一兩。 一兩啊。大新大新。禮拜啊。佢个大隻無先个買，大磅啊，大磅啊。 啊，毋轉啊，一磅啊，一磅無轉。 大磅無，大磅無大先咯。 啊，一磅啊，毋轉啊。無。 佢驚寒，驚寒佢面愛，無。哎，也咪佢也係透風咯。落玻璃，落玻璃仔，落玻璃仔啊。該頭佢較肥啊。 紅包買个哦，買个你食咯。 頭佢較肥，較肥。 做咩啊？飽啊？大仙大仙幾十年啊。 容易，容易累到以前。 係啦呗，你累到啊幾十年，無累啊幾十年，不哩嘛呀。 容易累到你就無辦法。 你係過量，你坐个啥哦？你係過量哦？ 你這個風啦，別啦。 嘛，你來公司啊？ 你愛分你公交去啊？你10月嘛？10月學習了對啊？係啊。阿牛咩？阿牛，我保姆上班呢。阿牛啊，我做你做个啊，圍牆啊。S70个啊。你咪翻印你容易咩？嘛要傻了。 Tapi緊叫緊貴，緊叫緊無呢。唐人緊了無喲，番人緊多。唐人也會有，大隻小隻。你今下去埔，你出埔頭今下，先看番人啊，你看落幾多隻唐人。馬杜拉。你看到少用少用久有無？啊？